హాయ్ అండి, ప్రసాదం చేసుకుంటే చాలా ఈజీగా ఎలా అవుతుందని చూపిస్తున్నాను. ఇప్పుడు ఏంటంటే మనం రైస్ తీసుకున్నాను. 1/2 కప్పు రైస్కి 2 కప్పుల పాలు పోస్తున్నాను. 2 కప్పుల పాలతోటి ఇప్పుడు మనం స్టవ్ వెలిగించేసుకొని సెక్విక్ లిడ్ అండి, చాలా ఫాస్ట్గా మనకి వితిన్ 2 మినిట్స్లోనే అవుతుంది. ఇలా పెట్టేసి ప్రెస్ చేసి లాక్ చేసేయాలి. ప్లస్ మనం ఆడియో దమ్ అనేది పెడుతున్నాను. సాఫ్ట్లో 2 మినిట్స్ అండి. మీ అందరికి ఇంతకుముందు చాలాసార్లు ఎక్స్ప్లెయిన్ చేశాను. అంటే మనం ప్లస్ చేస్తేనేమో ఎక్కువ వస్తుంది, మైనస్ చేస్తేనేమో మనకి ఎంత టైం కావాలనో అంత సెట్ చేసుకోవచ్చు. ఇప్పుడు మనకు ఓవర్ హీట్ అయిందనేసి ఫ్లేమ్ తగ్గించుకోమని మనకి పిలుస్తున్నట్టు అని అర్థం. ఇంకా కొంచెం కుక్ అవ్వాలి. మనకి 2 మినిట్స్ కంప్లీట్ అయిపోయింది. కాసేపు ఫ్లేమ్ బంద్ చేసి రెస్ట్ ఇవ్వాలి. అయిపోయింది, స్టీమ్ రిలీజ్ అయిపోయింది, మనకు కుక్ అయిపోయింది. చాలా బాగా కుక్ అయిపోయిందండి. కొంచెం షుగర్ యాడ్ చేసుకుందాం. ఇది బాగా మిక్స్ అవ్వనివ్వాలి. ఇప్పుడు చక్కగా చాలా సాఫ్ట్గా కుక్ అయిపోయిందండి. ఇందులో మనం ఏంటంటే కాజు, బాదాము, మనకి ఏమేమి నట్స్ కావాలంటే అవన్నీ యాడ్ చేసుకోవచ్చు. చేసేసుకొని ఇలా మిక్స్ చేసేసుకొని కొంచెము మనము ఇలాచీ పౌడర్ కూడా వేసాను. అంటే మంచి ఫ్లేవరు, టేస్ట్ అది ఉంటుంది కాబట్టి. ఇంతే అండి, చక్కగా మనము చక్కెర పొంగలి అనేది చాలా బాగా ఇలా చేసుకోవాలి. అంటే మనకు చాలా ప్రాసెస్. ఇందులో 2 మినిట్స్లో మనకి ప్రసాదం కోసం చక్కెర పొంగల్ అనేది చాలా ఈజీగా ప్రిపేర్ చేసుకోవచ్చు. మీరు ఇంకా మోర్ డీటెయిల్స్ కావాలంటే కాంటాక్ట్ చేయండి నన్ను. థ్యాంక్ యూ వెరీ మచ్.